มื้อนี้อดบ่ได้ดอกพี่น้องเอ้ย ชวนกันกับพ่อบ้านตื่นแต่ตี 3 พี่น้องเอ้ย ไปเก็บเห็ด ไปเก็บเห็ด ไกลเติบอยู่เด้อจ้าพี่น้อง หม่องที่ไปนี่ ตื่นตี 3 กว่าสิเฮ็ดอิหยังแล้วเนาะจ้า ก็ตี 4 ออกเดินทางไปสามคนจ้า ไปกับพ่อบ้านแล้วก็กับย่าอีกคนหนึ่ง ไปแค่สามคนจ้า วันนี้เก็บเห็ดม่วนม่วนพี่น้อง คนหลายหลาย คนหลายคักหลายแน่ แต่ว่าเขาก็ลูกใหญ่เด้อจ้า เขาลูกใหญ่กว้าง บริเวณกว้าง คือหาเห็ดได้แบบสบายมาก ย่างจนเมื่อยพี่น้องเอ้ย พู้นน่ะ เห็ดก็หลาย ได้ทุกคนพี่น้อง ได้เกือบเต็มตะกร้าทุกคนเลยนะคะ มีทั้งดอกตูมดอกบาน มีหลายเห็ด เห็ดรวมพี่น้อง เห็ดรวม อันอยากไปแต่หลายมื้อแล้วล่ะ แต่ว่าเคลียร์ผักบ่แล้วเนาะจ้า ก็เลยบ่ได้ไป บัดนี้ก็เลย โอ้ย นอนคิดไปคิดมา ก็เลยว่า โอ้ย เราไปเก็บเห็ดกันดีกว่าเนาะจ้า ของแม่บ้านก็คือกะต่าสีแดง อันชมพูนั่นเนาะจ้า กะต่าใหม่ๆ นั่น เต็มบึบเลยพี่น้อง มีแต่ดอกงามๆ เดี๋ยวก็พากันมานั่งพัก อันนี้ลงแล้วจ้า กำลังลงมาหารถ เมื่อย ย่าลาวเมื่อย นี่พ่อบ้านเพิ่นแบกสองตะกร้าหิ้วไปเลย มาฮอดบ้าน ที่จริงได้สองกระด้งเด้พี่น้อง อันนี้มีแต่ของแม่บ้านคนเดียวเด้จ้านี่ กระด้งนี่ของข่อยผู้เดียวพี่น้อง งาม